నెల్లూరు నగరంలో వర్ష బీభత్సం మీరు ఇప్పుడు చూడొచ్చు. కరెక్ట్గా 4 గంటల సమయం. ఇప్పుడు ఆకాశం మొత్తం నల్లటి మబ్బుతో కమ్మేసి చిమ్మ చీకటిని తలపిస్తున్నది. రోడ్డు నిర్మానుష్యం అయిపోయింది. నేషనల్ హైవేకి కనెక్ట్ అయ్యే రోడ్డు ఇది. నిర్మానుష్యంగా ఉంది, జనసంచారం లేదు. చిమ్మ చీకట్లు కమ్మేసి 4 గంటలకే సాయంత్రం 6:30 వాతావరణం మనకు కనబడుతున్నది. ఎక్కడ మనుష్య సంచారమే లేదు. భీకరమైన వర్షంతో నెల్లూరు నగరం అతలాకుతలం అవుతున్నది. మనుషులు రోడ్డు మీదకి రావడానికి కూడా భయపడే పరిస్థితుల్లో పాదచారులు లేక రోడ్లన్నీ వెలవలబోతున్నాయి. హైవేకి కనెక్టివిటీ ఉన్న రోడ్డు నిర్మానుష్యంగా మారిపోయినది పాదచారులు లేక. ఇటువంటి పరిస్థితుల్లో సాయంత్రం 4 నుంచి విపరీతమైన వర్షం పడుతున్నది. ఆ దృశ్యాలు మీరు ఇప్పుడు చూస్తున్నారు. కంటిన్యూస్గా వానతో ఏ క్షణం ఏం జరుగుతుందని చెప్పి నగర ప్రజలు బిక్కుబిక్కుమంటూ ఇళ్లల్లోనే కాలం గడుపుతున్నారు. బయటకు వచ్చే సాహసం చేయడం లేదు. 1-2 వెహికల్స్ తప్ప మనుష్య సంచారం లేని నగరంగా నెల్లూరు మారిపోయింది.